잘랐거든요. 봐봐. 캬. 봐봐봐. 캬. 안 산다니까 갑자기 안 봤네. 방금 채영 씨 재채기한 거 찍혔거든요. 헐, 태영이 재채기 완전 귀여운데. 큰일 났다. 한 100명 입덕했다 지금. 와 진짜 방금 귀여워. 규리 언니 말투 되게 와 100명 탈덕했다 지금. 큰일 났다 지금. 아. 새로운 재채기가 대박인데. 야 채영아 따라해줘 한 명씩. 재채기? 야 저거 왔다. 이거는 아니야. 지선이가 잘해. 근데 솔직히 단발 진짜 이뻤어 채영이. 난 단발이 더 예쁜 것 같아.